안녕하세요. 용화신당입니다. 네, 선생님 오늘 저희 궁금한 사람 사주를 하나 가져왔는데요. 네. 이 사람 한번 봐주시면 감사하겠습니다. 남자분이시고요. 아, 남자분이요? 네. 고집도 있고 강직한 성품이다. 학업으로 관직도 있으니까 강직한 성격이고 굉장히 착하다 사람이. 그래요? 근데 왜 이렇게 눈물이 먼저 나려고 하냐? 어떤 것 때문에 그러실까요? 어떻게 보면 가슴에 좀 슬픔, 애가 있는 것 같아. 그런데 그걸 극복해서 뭔가 표출하는 노래를 하나? 네네. 노래를 해? 네, 가수. 근데 초년에는 굉장히 마음고생도 했어야 되고, 잘하려고 노력은 무척 했다라고 보이지만, 그게 강직함, 고집이 끌고 왔다. 고집으로. 한 우물을 한 길, 외길을 가는 성격이지, 이것저것 하려고 하는 성격은 아닌 것 같고, 부모의 덕은 좀 부족했던 것 같고, 그런 거로 인해서 나는 초년에는 가슴에 뭐 애를 가지고 있는, 그걸 바깥으로 표출하는 그런 일을 했으면 굉장히 성공할 수 있는 30대라 들어서서 29, 30까지는 내가 하는 일이 뭔가 문이 열리지 않아. 31 넘어서야 그래도 내가 하는 일에 문이 열린다. 이분은 맞아. 이분은 그럼 실제로 지금 문이 좀 지금은 문이 열렸어. 근데 네. 오방에 문이 열렸다 우리는 표현하는데 국내에서 뿐만 아니라 외국에서도 서서히 문이 열려. 그래서 인정을 받아. 정말요? 금전 운이다. 사실은 그렇게 이 사람은 외로움을 사주를 가졌기 때문에 천인간 만인간에 내가 꽃이 돼야 돼. 외로워서요? 외로운 사주를 가졌어. 이게 조금 이해가 안 되는 게 외로운 사주인데 사람들의 꽃이 된다는 게 어떤 의미인가요? 내가 꽃을 피워서 다른 사람한테 칭찬을 받아야 돼. 박수를 받아야 되는 거야. 관심을 받아야 돼. 관심을 받아야 되는 거지. 그렇게 풀어가야 돼. 사주를. 그러면 이 사람은 가수라는 직업을 잘 선택한 거예요? 잘 선택하신 거지. 근데 굉장히 조상에서 돕는 사람이야. 신의 기운이 있어. 그런 거를 가지고 풀어나가는 거야. 그래서 꼭 우리처럼 이렇게 살아가지 않는다 하더라도 직업적으로 문을 열은 거야. 지금은 많은 사람한테 인정받고 대우받고 문이 열려서 굉장히 화려한, 근데 굉장히 성품이 반듯해. 그리고 착한 성품. 남한테 베풀고 살아야 된다는 마음을 가지고 있다. 그러니까 굉장히 더 멋있는 거지. 근데 그 사주가 굉장히 좋네요. 근데 이게 또 분명 사주가 좋긴 하지만 또 분명히 좀 부족한 것도 있지 않을까 싶은데. 부족했던 건 좀 초년에는 어차피 부모의 덕, 요즘 사람들 이 나이 되면 부모의 덕으로, 그지? 뭐 은수저다 금수저다 그러잖아. 부모의 덕으로 고생을 좀 안 했으면 더 좋았겠지만 초년에 이 사람은 고생이 중년 운으로 들어가면서 30살 넘으면서 운이 바뀌면서 문이 열리니까 자기가 원하는 거, 뜻하는 거. 근데 지금은 내가 노력한 것보다 훨씬 문이 갑자기 열렸어. 이 사람이 공중에 뜬 것 같아. 그게 뭐 대운이 들어온 건가요? 대운이지. 근데 이렇게 쉽지가 않다, 사실. 이거는 뭐 운세로 봐서 이 사람이 그렇다라기보다도 영으로 볼 때는 이 사람 사주로 봐서는 어떻게 하면 잘못되면 정말 내가 원하는 거, 뜻하는 거 못 가질 수도 있는 사주야. 그러면 이게 약간 양날의 검 같은. 그렇지. 그런 느낌인 거죠? 그런 느낌이야. 그렇지만 이 사람은 조상에서 돕는 거다. 신의 기운, 조상의 기운이 있어서 문이 확 열렸어. 그래서 만인간에 꽃이 돼서 확 피는. 앞으로다가는 승승장구하겠다. 그래요. 근데 아까 선생님 그 양날의 검이라고 말씀을 해주신 그 부분이 그러면은 이분이 지금 확 열려 있긴 한데 또 한편으로 또 조심을 해야 되는 부분이 있나요? 한편으로 조심해야 될 게 지금은 이 사람이 완전히 건강이 너무 안 좋을 것 같아. 몸적으로요? 건강이 좀 좋지 않을 것 같아. 너무 힘들다. 그거는 좀 관리 잘 하시면 괜찮을 것 같고, 앞으로다가는 당분간은 10년? 10년은 그냥 누구 말 맞다나 꽃길을 걷겠다.
어, 애기가 짝짝짝 이래. 근데 노력 굉장히 많이 했어. 나이에 비해서 뭐 산전수전 다 겪었다고 하잖아. 근데 워낙 반듯하고 착한 사람이야. 그렇기 때문에 어떤 유혹에도 넘어가지 않는다. 맞아. 이분이 근데 지금 가수시고 되게 승승장구를 하셨어요. 진짜. 네, 그런데 지금 활동 자체를 이제 많이 하시긴 하시지만 이렇게 섣불리 하시진 않거든요. 다행이야. 네, 그런 면모를 좀 보여주시는데. 그러니까 더 아마도 인기가 더 유지하기가 좋고 다른 사람들한테 만인들한테 칭찬을 더 받으시겠지. 그래서 더 궁금한 거는 사실 이게 뭐 사람들마다 이 연예인이라는 직업이 호불호가 갈릴 수는 있는데 맞아요. 이분은 유독 인기가 엄청 많으신 분이에요. 아직 말씀 안 드렸지만 이분이 어떤 면이 그렇게 좀 사람을 끌어들이는지 좀 궁금해서. 굉장히 뭐랄까 말이 많지도 않고 그리고 내가 볼 때는 조금 그 정도 위치에 가면 많은 사람한테 그 겉으로 보이는 그런 모습들이 있잖아. 그런데 굉장히 이 사람은 얌전하기도 하고 겸손하기도 하고 예의가 있게 행동하기 때문에 다른 사람을 섣불리 그러기도 하고 또 어떻게 보면 이 사람 스스로가 노력했다기보다도 주변에서 이 사람을 좀 끌어주는 인정해주는 그거는 뭐야? 자기가 그만큼 노력했다는 거 아니겠어? 난 그렇게 보여져. 주변에서 끌어주는. 그러면 사실 뭐 주변의 귀인이라든가 이런 것들도 조금 역할을 많이 해주신 거지. 그게 이제 신의 기운이나 조상의 기운이 있는 분들이 역할이야. 그분들이 많이 도움이 된 거지. 근데 한편으로 이분이 그 일적인 거랑 이런 금전운 이런 것들은 진짜 어느 정도 많이 잃었던 것 같아요. 대박 난 거 아니겠어? 이 정도면? 네. 그래 보여요. 그리고 그렇게 지금 나와 있고, 그래서 한편으로는 그 이성운도 좀 궁금하긴 해요. 이분이 어쨌든 또 이룬 만큼 또 다른 쪽에서도. 근데 그런 쪽으로 좀 기설이 있을 텐데 그것 때문에 염려 많이 해. 조심하고. 결혼을 늦게 하실 거야. 결혼 좀 늦게 하실 것 같아요. 빨리 하시지 않을 것 같아. 이 사람은 또 어떤 사람을 좀 만나야 될까요? 좀 나를 위하고, 나를 위해주고, 좀 이해해주고 이런 분을 만나야지. 보듬어주고, 엄마 같은, 누나 같은, 좀 챙겨주는 그런 분을 만났으면 좋겠어. 왜냐면 너무나 활동적인 게 광범위하게 넓어지기 때문에 이분이 힘들잖아. 그럼 잘 챙겨주는 사람, 보필해주는 사람 만나면 더 좋겠죠. 처복도 있네. 처복도 있어요? 네. 다 가졌네요. 다 가졌다고 봐야지. 알겠습니다. 그게 다 이뤘다고 봐야지, 이 정도면. 그래요. 이게 이렇게 얘기하다 보니까 자꾸 뭔가, 근데 외로움은 가졌어. 큰 나무가 이렇게 번성하잖아. 큰 나무, 외로운, 이렇게 고든 나무의 풍성한 그런 게 자꾸 보이네. 근데 이 외로운 사주라는 건 선생님, 그냥 태생적으로 지니고 태어난 그런 느낌인가요? 아니면 그 자란 그 사람의 환경이나 상황들 근데 때문에? 태생적으로 그거는 갖고 태어난 사람들 보면 부모를 빨리 잃거나 부모님이 없거나 그리고 빨리 독립해서 자수성가해야 되거나 이런 성품들이 있어요. 그런 게 외로움이라는 그런 게 외로움이에요. 그리고 이런 분들은 또 스타가 되시고 이렇게 성공하신 분들 보면 궁중성의 외로움이 있잖아. 혼자. 근데 외로움은 좀 타고나신 것 같아. 근데 그걸 굉장히 일적으로 풀어가시는 것 같으니까 주변에 사람은 늘 많이 점점 많이 가지실 것 같아. 알겠습니다. 선생님, 이분 누군지 말씀을 드릴게요. 누구세요? 이분은 선생님 모를 수가 없는 분이신 게 예. 그 가수 임영웅 씨. 임영웅 씨야? 네. 나 이분 노래 엄청 반복 듣기 눌러가지고 좋아하시는 분이세요, 선생님도? 아니, 안 좋아하시는 분이 없어요? 사실 뭐 나도 적지 않은 나이인데 트로트를 거의 안 들었는데 이분 나오는 그 프로 때문에 트로트를 접했다? 이렇게 생각하면 돼. 그래갖고 요즘도 가끔 그 옛날 재방송 보면 본 건데도 계속 또 보고 근데도 그 감동이 또 본 건데도 감동이 느껴지더라고. 근데 이분 노래하시는 게 그 가사나 표정이나 이런 게 굉장히 사랑스럽기도 하고
그래서 다들 좋아하시나 봐. 그러니까 나도 뭐 연예인을 좋아하는 그런 성격은 아닌데 임영웅 씨 노래는 계속 듣게 되더라고. 이분이 근데 선생님도 뭐 그럼 더 잘 아시겠지만 인기가 어마무시해요. 그니까. 네. 그럴 줄 상상도 못했어. 본인도 그랬겠죠? 나는. 그랬겠죠. 근데 정말 내 아들 같이 잘 됐다니까 기쁘더라고. 근데 이제 뭐만 하면은 이분이 좀 대박도 터트리고 그러는데 이번에 또 뭐 어떤 방송 프로그램 마이 리틀 히어로라는 KBS에서 뭔가를 했는데 이것도 사실 뭐 이 사람의 어떤 스토리를 다루고 모습을 보여주는 그냥 프로그램인데도 시청률이 어마어마하게 나오죠. 근데 그 여운이 뭐 특별히 이분이 스토리가 이렇게 대단한 건 아니잖아, 사실. 그렇죠. 네. 근데도 뭔가 감동이 전해지는 그게 있더라고. 마음이 움직이는. 이 프로그램도 즐겨 보세요. 그건 못 봤어요, 사실. 못 봐요. 그건 못 봤고, 예, 옛날 경연 경연할 모습, 그 노래만 반복 듣기 좀 들었어요. 근데 가끔 이게 매스컴에 나오는 그 임영웅 씨 보면 되게 잘 됐다. 너무 그렇다. 엄마 모습도 봤는데 그 우는 모습 보니까 너무 가슴 저리고 마음 아프더라고. 팬심으로 보시는 거예요? 팬심으로 정말 봤다니까. 근데 정말 할머니 그러시구나. 반듯하고 성품이 착하고 그런 게 기본적으로 있고 그 애가 가슴 속에 살아온 뭐 말하지 못한 그 애가 그 노래 마디마디에 흘러나오면서 그게 감동을 주는 거 아닌가. 그런 부분에서 사람들이 좋아하지 않았나 싶어요. 그럼요. 그게 뭐 꾸미지 않는 그런 게 있잖아. 막 일부러 꾸미려고 하는 것보다 그런 게 좋은 것 같아. 이게 너무 워낙 좋아서 이분 뭐 더 이상 뭐 여쭤볼 게 별로 없네요. 그렇죠. 이 정도면 뭐 대박 난 거지. 성공한 케이스 아니야? 그렇죠. 앞으로도 건강하시고 건강 조심하시고 많이 행복하세요. 이거는 팬심으로 말씀하시죠. 알았으니까 나도 팬심이지. 그래도 이제 또 이제 누구나 이제 인생 살면서 뭐 분명히 또 이렇게 위아래로 흐르는 그런 게 있을 거 아니에요. 그러니까 맞아요. 또 이제 선생님이 제가 좀 제가 걱정하는 건 사실은 나도 모르게 뭐 천천히가 아니라 갑자기 노래 있으시잖아. 엘리베이터 타고 쭉 올라가셨잖아. 엘리베이터 타고 쭉 한 번에 올라가셨기 때문에 조금은 많은 사람들의 귀설, 주변 사람들이 잘 되면 다 듣는 소리가 있답니다. 그런 것들. 근데 너무 반듯하기 때문에 뭐 흠잡을 수 없는, 누가 뭐라 감히 말할 수 없는 그런 게 있겠지만, 그래도 항시 조심하시고, 건강 조심, 차 조심, 좀 조심만 잘 하시면 승승장구 오랫동안 하시라 기원합니다. 알겠습니다. 감사합니다. 네.